안녕하세요 자연인 마미입니다. 오늘은 자작시 낭송을 해보겠습니다. 꽃샘추위 장선희 따스한 봄을 꿈꾸며 모진 겨울바람 이겨내고 겨운에 키워왔던 작고 여린 진달래 꽃 봉오리 지금은 봄일 거야 설레이는 마음으로 내밀던 고개 심술통 꽃샘추위에 움츠러들고 말았네 이상하다 봄인 줄 알았는데 놀란 가슴 쓸어내리며 다시 기다려보는 봄 아직도 멀었는가 곧 돌아오겠지 떨궜던 고개 다시 들어 파란 하늘 바라볼 날이 그 다음 영상에서 만나요 쏟아노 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 아멘